ไวๆ ไวๆ ช่างสี ช่างสี ช่างทาสีนะ ไวๆ ไวๆ ด่วนๆ สิมุงก็ได้นี่ แอมแล้ว แล้วก็สิมุงได้นี่ ดมเข้าไปนำเทรนเนอร์หั่น มันจั่งมีแฮง บ่ได้กินเบียร์ก็เมา เมาอยู่คุมื้อ เออ บ่ได้กินเบียร์ก็เมา เมาเทรนเนอร์ เมาอยู่คุมื้อ ทาหนาๆ แน่ หลาย บ่ได้กินเบียร์ก็เมาเด้ เมาเทรนเนอร์ เมาสี พี่น้องเอ้ย พี่น้องเอ้ย ใกล้แล้วละ ใกล้แล้วละ ฮะ เพิ่นว่าอยู่ไส ฮาลูบอยนี่ คือว่าเป็นตาแซ่บแท้ เฮ็ดทำเฮ็ดพี่น้องเอ้ย ถึงสิเฮียนมาหน่อย แต่ก็บ่ได้ตกต่ำเด้อพี่น้องเด้อ ทำงานชั้นสูงว่ะ ทำงานชั้นสูง ทำงานชั้นสูงเด้อวันนี้เนาะพี่น้อง อ้าว ไปตู้เชื่อมสิ น้องพี่น้องนี่ มาเบิ่งแน่เจ้าไอ้ยังนี่ ทาสีก็ตดแตกตดแตก โอ้ ช่างนี่ บ่ได้ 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 เดี๋ยวมันย่อยแล้วใส่สังกะสีฮะ โอ้ย เฮ้ย ไปดิ มื้อวานนี่เกือบตุย เกือบดีเนาะ จองนั่งร้านทัน ปั๊บ นี่ละคนมาบินเกือบบินซื่อๆ เกือบบินซื่อๆ ขาดูขาดำเบิดบ่ ขาซ้ำเน่าซ้ำในเบิด คาดว่าจักมื้อจั่งสิมุงแล้วนี่ช่าง จักแหล้ว กะสิเริ่มมุงแล้วแต่นี้ แต่ว่าสิใส่อันขอบข้างซะก่อนบ่จั่งสิมุง เออ ใส่ขอบข้างก่อนแล้ว คันมุงเดี๋ยวไปใส่ขอบข้าง ใส่ขึ้นได้ครับ แต่งขอบข้างใส่เบิ่งซะก่อนจั่งอัน ใช้อัน แม่ใหญ่ลาวว่ากินน้ำแดงนะ น้ำแดงอยู่ไสบัดนี้ เฮาคือบ่มีน้ำแดง น้ำเหลือง โอ้ย คอแห้งเด้ โอ้โห แล้วไปเลย สองขั้นตอน ขั้นตอนมุง ขั้นตอนแอมข้าง ขั้นตอนสุดท้าย ยังขั้นตอนสุดท้าย คือมุงหลังใหญ่ มุงแผ่นใหญ่ได้บัด เรียนจบ ป.5 แต่ราคานี้งานชั้นสูงพู้นเด้ เรียนจบ ป.5 แต่งานนี่ชั้นสูง เสียสังกะสีขึ้นได้บาดนี้ สิดึงสังกะสีขึ้น ความสูงนะพี่น้อง โอ้ จะสิได้ดึง หลายขั้นตอนเลยเด้อ แม่จอยก็แบบเดียวกันนะของแม่จอย บัดทั้งอันนั้นเด้ ทั้งข้างอันเด้ซะ ทั้งข้างนะ ก็มีทั้งข้างอยู่แล้วก่อน นั่นแหละสิเอาขึ้นได้ได ดึง เอาไปนั่นนี่แล้วทางนี้แล้ว ดึงตั้งแต่พุ้นบ่ ดึงขึ้นมาในนี่บ่ ดึงแต่ละแผ่นแต่ละแผ่น ดึง ผู้อยู่เทิงก็ดึง นี่นะ สอดไปนี่นะ บ่ได้สอดแล้ว ดึงขึ้นแนวนั้นแหละ อ้าว บาดสายไฟเด้ บาดสายไฟ บาดสายไฟ เออ มันถึงสายไฟอยู่นี่ มันสิบาดสายไฟน่ะนะ นั่นๆๆๆ เดี๋ยวพาทางฝุ่น เดี๋ยวพา กำลังเริ่มมุงพี่น้อง ข้างละ หนึ่ง สอง สาม สี่ ห้า ข้างละหกแผ่น ตัดปุดโลด ตัดออก มันยาวลื่น 5 เซนบ่น่ะ อันนี้นะตีนนะ ตีนในข้างขวดน้ำนะ แต่ใช้ข้าง เอาเหล็กนี่ เหล็กเอาตุ๊กตาตีน ตุ๊กตาตีน ใส่ครอบตัวนี้มันแล้ว เอาให้ครอบตัวนี้ครอบได้ ไปครอบมันอยู่ทางลุ่มของลบ ตีนอยู่ลุ่ม ตัวนี้ใส่ได้นะ มันจะเห็นตัวนี้มันแล้ว ทั้งสีขึ้นไปอีกอันหนึ่ง มีป้ามันแหละ มันจะง่าย ง่ายเลยเนาะ โอ้ มันจะเข้าที่ขึ้นแล้ว จะได้ขึ้นมาบ่ เสียวเลยพี่น้องเอ้ย ขึ้นอยู่เทิงนี่เสียวเลย ขาสั่นไปแล้ว มึนตีนยาบยาบเลยพี่น้องเอ้ย ตีนหลุดน้อยเดียวกันหัว เทิงอัน เทิงข้าวเยอะเกินนะ เทิงข้าวเยอะนะ ฟรีบ่ ได้อีกกระเบื้องหนึ่งพี่น้องเอ้ย บัดนี้เฮาก็มุงหลังคาได้กระเบื้องหนึ่งเนาะพี่น้อง คืออยู่บ่พี่น้อง งามอยู่บ่ ทีมงานสร้าง สปป ลาว พี่น้อง คืออยู่บ่ กำลังเริ่มมุงพี่น้องเอ้ย อีกจัก 3-4 มื้อก็คือสิเห็นผลเนาะ 3-4 มื้อ มื้ออื่นก็เอาตัวนี้รอบเช้า รอบเช้าแล้วก็สิไปทางนั้นนำแหน่เนาะ เพราะว่ามันหลังใหญ่พี่น้อง คนงานเฮาก็บ่หลาย คนงานเฮาก็จะคนสี่ห้าคนพี่น้อง คนงานเราสี่ห้าคนพี่น้อง รอบนี้รอบมามุงนี่ห้าคนพี่น้อง รอบมาขึ้นโครงนะสี่คนพี่น้อง ป๊าดโธ่ หมากนาวกะดกแท้พี่น้อง หมากนาวจักต้น หนึ่ง สอง สาม สี่ สี่ต้น ห้าต้น หกต้น มีแต่ต้นดกๆ พี่น้อง ว้า บ่แม่นว่าแต่หกทั้งพี่ เจ็ดต้นเข้าไปอีกพี่น้อง บรรยากาศยามแลงๆ พี่น้อง ต้นมะพร้าวเพิ่นก็หลายขนาดพี่น้อง ต้นมะพร้าวหอมเด้อนี่เนาะ อันนี้สร้างอันชั้นเทิงพู้นพี่น้อง สร้างอยู่เทิงพู้น เพิ่นก็เฮ็ดพู้น อยู่เจดีย์พู้นพี่น้อง เห็นแต่จอมพู้นแหละ อยู่เจดีย์ เฮานี่เฮ็ดเรือนทรงไทยนะพี่น้องเนาะ กำลังเริ่มมุงแล้วพี่น้องเอ้ย อีกอาทิตย์หนึ่งคือสิแล้ว อีกอาทิตย์หนึ่งคือสิสำเร็จเสร็จสิ้น ไปพี่น้อง พบกันคลิปหน้าพี่น้องเอ้ย หาอยู่หานอนก่อน พักผ่อนก่อนพี่น้องเอ้ย บัดนี้ โอ้ ค่ำแล้วพี่น้อง 5 โมงครึ่งแล้วพี่น้อง มื้อนี้เหมาเด้อพี่น้องเอ้ย เหมาให้มันแล้วข้างเดียว คันซั่นน่ะบ่แล้วเด้อพี่น้อง คันบ่เหมา บ่แม่นงานเหมา หากแต่ว่าเฮาเหมาให้มันแล้วด้านเดียวเนาะ บางมื้อเฮาก็เหมา บ่แม่นงานเหมาพี่น้อง บางมื้อเฮาก็เหมาให้มันแล้ว เหลือน้อยเดียวเฮาก็เหมาให้มันแล้ว